오늘은 포천에 위치한 하얀숲 오토 캠핑장을 다녀왔습니다. 예비 부부가 캠핑을 가면 뭘 하고 놀까요? 그리고 초여름 캠핑 음식은 어떤 걸 준비해야 할까요? 가성비로 알차게 즐긴 주말 힐링 캠핑 시작합니다. 캠핑장으로 가기 전에 창고에 들려 캠핑 장비를 챙겨줘요. 첫 캠핑 때는 차에 공간이 모자랄 만큼 꽉꽉 채워서 갔는데 이제는 힘들어서 최대한 짐을 간소화시키려고 노력하고 있어요. 착착 맞춰서 테트리스도 해줘요. 콜라 한 캔 하고 출발하겠습니다. 아니 이게 지금 꺼져 있던 거야. 근데 계속해서 배터리가 따른단 말이지. 오랜만에 가는 캠핑이라 둘 다 들떠 있어요. 하이패스가 정상 처리되었습니다. 치안 계속 생각이 갑자기 생각나네. 한탄강 인근에는 가든 페스티벌이 열리는 중인가 봐요. 한탄강 가든 페스타 뭐 하는데? 축제 같은 거 하나 봐. 한탄강 이거 뭐 하네. 사람 진짜 많다. 오 차가. 일라고 캠핑장에 도착했어요. 오늘 목적지는 경기도 포천에 위치한 하얀숲 오토 캠핑장이에요. 관리동에 진입하자마자 캠핑장 사장님이 후다닥 뛰어나오시네요. 우리가 타는 건가? 쪽 안쪽이거든요. 네. 27번에 세우셔서 짐 내리시고 주의사항을 다 들었으니 오늘 예약한 B17번 자리를 찾아서 가보겠습니다. 나무가 많아서 그런지 6월 말인데도 바람이 시원해요. 시원해. 물 냄새가 좋다, 그지? 이제 짐을 내리고 집을 만들 준비를 해요. 한 명이 텐트를 칠 동안 다른 한 명은 내부 집기를 만들어 줄게요. (1박 2일) 동안 지낼 공간이 완성되었습니다. 이제 점심을 준비해 볼까요? 오늘 첫 끼는 불맛을 입힌 참치 유부초밥과 메밀소바입니다. 그러면 동그라미의 정의는 뭘까? 있어. 이게 얼음이. 개구리. 개구리가 있다고? 좀만 기다려봐, 도깨구리. 내가 간다. 면이 좀 더 익었어야 됐나? 그런가? 불갱이 아니야 그런 거? 무는 거지.
안 물어? 혹시 핫바 한번 해도 돼? 핫바? 핫바 없어. 아니 핫바만 해도 돼? 안 돼. 뭔지 모르겠지만 좀. 핫바. 이게 왜 핫바지? 옛날 학교 때 아니 초등학교 때 안 했어? 응. 핫바 아니야? 그때 있었어. 응. 우리 선배 이게 핫바였다가 그래서 이게 핫바. 핫바. 그만. 도깨구리 잡는다고 하더니 숙취한테 잡혀서 먹고 바로 잠들었어요. 놀 시간도 부족한데 잠을 자다니 이해가 안 돼요. 너무 졸려서 어지러워. 낮잠을 자고 드디어 도깨구리를 잡으러 갑니다. 돌 던지면 뭐가 나올라나? 아 시원하다. 역시 들어갈 때 한 번에 들어가야 돼. 아 시원하다. 나 너무 추워. 다 놀았어. 물 냄새. 여기 뭐. 누구야? 바보 한 마리 있다 여기. 바보는 잡기 쉽겠다 느려가지고. 잡지. 진짜 빠른데. 난 바로 공격해요. 잡으려고 오면 바로 이렇게 없어. 난 이런 거 잘 봐야 돼. 그거 이렇게 그냥 이렇게 저렇게 하면 돼. 그냥 망해. 아 없어도 돼. 내가 해볼게. 아까처럼 그렇게 맛없는 소바 먹고 싶나? 돈 쓰고 왜 맛없는 소바를 먹어? 오 멋지다. 나는 이거 어떻게 하는지 봤어 동영상으로. 넌 저리 가. 내가 동영상으로 다 봤다니까 너 이거. 저리 가라고. 하얗게 변하기 전에 사람들이 해가지고 너 가 절로. 다 완전 그냥 불이 막 활활 타버려 그냥. 허접이 진짜. 이렇게. 오 잘 붙는다. 뭐? 축축해. 날로 틀어줘. 날로 없어. 하나도 없어. 오. 도깨구리는 못 잡았지만 바보는 한 마리 잡고 돌아와서 다시 먹을 준비를 해요. 고기가 근데 확실히 이렇게 익히니까 육즙이 다 떨어져 안 돼. 오, 그릴 모양 찍혔어. 손가락 왜 다쳤어? 하필 또 가운데 손가락이 다쳤네. 얄미워. 다친 것도 어쩜 이렇게 얄밉게 다쳤을까? 아픈가? 오늘 저녁 메뉴는 통목살 구이와 된장찌개예요. 곁들일 음식으로는 소세지와 닭날개, 콘치즈 등을 준비했어요. 이제 본격적으로 먹어볼게요. 엄청 부드러워. 뭔가 보여야지. 아 이거 완전 음료수다 그냥. 소주 안 갖다. 다 먹자. 맛있지? 쌈도 짜는데.
알아보고 싶었을 수도 있을 것 같아요. 그 지목된 같은 거. 리식단이요. 오픈이랑. 그래, 내가 말했잖아. 농구를. 그 학점 나왔대? 지금 나왔어? 갔어. 근데 가수 찍은 걸 사람들이 누가 후기를 막 갔다고 막 이렇게 올렸더라고. 예고편 나왔더라고. 아, 예고편 나왔어? 시켜가지고. 이번에 온토마토가 너무 큰거였어. 아까 그냥 씹는데도. 좀 뜨거울 것 같아. 용암일 것 같아. 분이셨으면 좋겠다고 하십니다. 먹고 싶지? 블랙 망고 수박 먹고 싶은 만큼 먹어. 조심해. 수박 이거 진짜로. 에이 시우씨 형이 몇 번 불러야 내가 발레? 너 많이 늘어졌다? 시선 느낌이 좀 별로다. 핸드크림 좀 발라야 되겠는데? 난 어때? 너무 이제 좋다. 출발할게요. 말도 걷는 정도야. 우리에게 벨트 아쉬운 짧은 밤이 지나고 아침이 왔어요. 나 OS 먹으면 어떡해? 왜? 혹시 내 것도 있을까? 나도 좀 줘야 되지 않을까? 명수한테 보여드리겠습니다. 오른쪽 왼쪽 번갈아 가면서 줘야지 새끼야. 이렇게. 잠은 덜 깼지만 바로 아침을 준비해요. 아침은 설거지가 안 나오는 간단한 컵라면과 커피를 먹을게요. 커피 줄래? 뭐 줄래? 커피. 그 어디 있는데? 거기 왼쪽에. 왼쪽 선반이. 나 이거 하고 있잖아. 그거 하고 줄래? 아이스가 혹시 되나요? 아이스 가능하죠. 우리 어제 얼음도 안 깠더라. 깠어 자기가? 아니. 먹어봐. 어떻지? 맛있나 보네. 엄청 만족스러워 보이네. 그냥 막 눈에서 막 꿀이 뚝뚝 떨어지네. 그래. 맛있네. 퇴실까지 시간이 좀 남아서 여유롭게 아침을 즐겨줄게요. 슬슬 갈 준비를 해볼까요? 이 브랜드를 보여줘야지. 아, 영주니까? 이제 집으로 출발하겠습니다. 단체로 온 사람들은 그러기가 쉽지 않아. 짐 정리하느라 힘을 다 빼서 아이스 커피를 사 먹고 갈게요. 맛있겠다. 신기하게 생겼다 이거 봐. 여기를 잡고 들어오지. 이런 것도 있어 자기야. 풀차 라떼, 바닐라 라떼.
진짜 우유 라떼. 진짜 우유 라떼. 나 진짜 우유 라떼 먹어. 그렇게 라떼 안 먹고? 어. 좋긴 해. 한 2,900원이면 괜찮지? 자기도 그냥 라떼 했어? 이제 진짜 집으로 출발해 볼게요. 짐까지 창고에 다시 넣어주면 진짜 캠핑이 마무리되었습니다. 그럼 다음 편에서 이어서 뵙겠습니다.